이 방법 모르고 세탁기 돌리면 오염 가득한 옷을 입는 겁니다. 베이킹소다 활용법 배워보세요. 첫 번째, 수건에 식초 200ml를 부으세요. 그 위에 베이킹소다를 솔솔 뿌려서 5시간 정도 물에 담가두었다. 세탁기를 돌리면 완전 깨끗, 기분도 상쾌한 빨래. 두 번째, 찌든 버너. 세제를 붓고 베이킹소다를 고르게 뿌린 뒤 식초를 부어 10분간 녹여주세요. 그 다음 걸레로 살살 닦으면 까맣게 찌든 버너가 반짝반짝 빛납니다. 세 번째, 싱크대 막혀서 당황하셨죠? 페트병에 베이킹소다 3스푼, 식초 반 병을 넣어 흔들어 배수구에 부으면 막힌 배수관도 시원하게 뚫립니다.